আচ্ছা, তুই হন্ডে গিয়ে এক্কানা হবর ন ফাইতাম, বেশি খুশি অইতাম। ও ফুত, তুই হন্ডে, তুই হন্ডে ফুত, ও ফুত। আলহামদুলিল্লাহ। আবা, হডে গিয়ে সব হাসুন হবর তো না যে 4 দিন, রবিবার দিন 3টাত্তুন গেছি তো ফুত। আইয়ে তোয়াইতে তোয়াইতে দুনিয়া গুরা ন বিছারি ফেলাই। না ভাই, আইয়ো ফুত, তোর খোঁজ খবর। আব্বুর নম্বর তোর তো মুখস্থ আছে। হন্নাত আছে আব্বুর ফোন গরি হঅ, আব্বু, আঁই এই জাগাত আঁরে বান্ধি রাইখ্যি। হনে বান্ধি, তারপর আব্বু যাই মনে হয়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আঁরা এহন বর্তমান যে জাগাত অবস্থান গরি, জাগা ইয়ান নাম অইলদে বোরহানখালী উপজেলা, কেরানীবাজার পশ্চিম সাইড, খরানদ্বীপ, হত নম্বর ওয়ার্ড? 8 নম্বর ওয়ার্ড, 2 নম্বর ইউনিয়ন। হার বাড়ি হইবে? আব্দুল করিম সুখানির বাড়ি। খরানদ্বীপ এমদাদুল মাদ্রাসার পাশে। পাশে। একবার মাদ্রাসার বাজাইয়ে। ফুয়া ইবে ওর কি? ফুয়া ইবে, ইবে আঁর ছেলে, আঁর প্রথম ছেলে ইবে। ওর নাম কি? মোহাম্মদ রিফাত। ও আইজ্জে দে হত্তে? আইজ্জে দে রবিবার দিন 3টাত্তুন। 3টাত্তুন তোয়াইদ্দে ফুয়ারে দুনিয়া পৃথিবী গরি ফুরা বোরহানখালী তন্ন তন্ন গরি ফেলাই, ন ফাই আইজো। হনিকে তো খবর ন ফাই, কে দেইখ্যে বুলি ন হর। ন দেহে বুলি হর দে। এহন আল্লাহ জানে হন্নাত নিয়ে, হন বন্দায় নিয়ে, হন্নাত রাইখ্যে, কেন গরে, আল্লাহ বাদে কি হই ন ফারে, হই ন ফারে। অনরা যে অনর ফুয়া আইজ্জে, অনরা বোরহানখালী থানাত জিডি গইজ্জন না? আঁরা বোরহানখালী থানাত গিয়ে, বোরহানখালী থানা হদ্দে আরো 2 দিন অপেক্ষা গরো, 2 দিন চঅ, 2 দিন চঅনর ফরদি, তার ফরদি আবার আইস্যো না। অর্থাৎ অনরা বোরহানখালী থানাত গেইন তো হত্তে? আঁই তো বোরহানখালী থানার মাঝে এই মঙ্গলবার দিন বিকালে গেই। জি, জি, জি। মঙ্গলবার দিন। রবিবারে অনর ফুয়া আঁজি গিয়ে। রবিবার আঁজি গিয়ে, ইয়ান সোমবার দিন ন যায়, মঙ্গলবার দিন বিকালে বোরহানখালী থানাত গেই। জি। বোরহানখালী থানাত গেই, ইন চাই চিতি গিয়ে ওসি সাব হদ্দে তুঁই আরো 2 দিন অপেক্ষা গরো, আত্মীয় স্বজনর হাছে ফোন গরি চঅ। তে আত্মীয় স্বজনর হাছে, বেক্কুনর হাছে ফোন গইজ্জি, বেক্কুনে হদ্দে আঁরা হই ন ফারি। জি। তে আত্মীয় স্বজনর আঁত্তে যুনর হাছে সন্দেহ আছে, ইনরে হই দি চাইয়ো, যদি হইত ফারো দে অয়, ভয়াবহ কি অইবো আল্লাহ বাদে কেউ হই ন ফারে। ইন আঁই ন জানি, দুনিয়াত আঁর মা অক, আঁর বাপ অক, আঁর উষ্টি গুষ্টি কেউ অক, কেউরে মোত্তারা ছাড় অইতো ন। আঁর ফুয়া কেউর দুষ ন গরে, আঁই কেউর ক্ষতি ন গরি, কেউর দুষ ন গরি। আঁই নিরহ মানুষ, আঁর ফুয়া বুঝিছু। আঁর ফুয়া আইজো ছোটবেলাত্তুন ফইয্যন্ত এই মেডিকেলে মেডিকেলে বেরাম হষ্ট ফাদ্দে আঁর ফুয়ারে, আঁর ফুয়া কেউর ক্ষতি ন গরে, কেউরে হর গেল ন দে। অনর ফুয়ার বয়স হদ্দুর? 12 বছর? না, আঁর ফুয়ার বয়স ন, আঁর ফুয়ার বয়স চলদ্দে 11 বছর। 11 বছর? 11 বছর ফুয়া চলে। আচ্ছা, বোরহানখালী থানা অনরা 2-3 দিন অপেক্ষা গইত্তে হইবে, ঠিক আছে না? জি। এরপর অনরা আবার জিডি গরিবেন না? জিডি আইজো গরিবেল্লা যাইয়ুম নাই। আইজো গরিবেল্লা যাইবেন? আইজো গরিবেল্লা যাইয়ুম। আঁরা এই ভিডিও চাইরে শেয়ার গরি, আঁর ফুয়াগো আঁর বুকুত মাইজ্জে, আর ইতারা মোর বুকুত আইয়ে ফান, ফাই ফান, অনরার সহযোগিতা ফাইয়ুম, আল্লাহ দিলে ইনশাআল্লাহ, আঁই আশা গরি। তো বেক্কুনে ভিডিও চাইরে শেয়ার গরিবেন দে, নম্বর আছে, দুয়ো টেলিফোন নম্বর, ফোন গরিবেন, আঁর ফুয়াগো হন্নত আছে, এহন কি অবস্থাত আছে, আঁরে জানাইবেন, আর যা দূর অইলে দরকার অইলে আঁই ফোঁছিম গাড়ি ঘোড়া লইয়েরে, আল্লাহ দিলে। ইয়ান আল্লাহ, অনরারে ধন্যবাদ দিয়ুম। অনরা যদি এই ভিডিও চাইয়েরে শেয়ার গরন দে অয়, ফোন দে অয়, আঁরে খবর জানান দে অয়, আঁই অনরার আঁর তৌফিকে যেদ্দুর ফারি, এদ্দুর অনরারে এক্কান খুশি গইজ্জুম, লেকিন আঁর বেশিরভাগ আঁর ফুয়া আঁর বুকুত ফাইয়ুম। টিঁয়া ফইসা ডঁর জিনিস ন, দুনিয়ার মাঝে ফইসা বউত হামায়, বউত। লেকিন আইজো আঁর ফুয়াল্লা বুলি আঁই বেক কিছু ত্যাগ দি। বেক কিছু ত্যাগ দি আইজো ঘরর মাঝে খাঙ্গালর ডইল্যা বই রই, আইজো 4 দিন ধরি চকুত ঘুম নাই, ফেটত ভাত নাই। এই ফুয়ারে তোয়াইদ্দি। কেন গরি যাই তারা আল্লাহ বাদে কেউ হই ন ফারে।